หื้อขงขวายฮีบกว่า หื้อซอสละโกนผม สองต๋ามนแยกแยว กั๋วแต่เล่าอาชญา ก็จึงปากั๋นจากเจ้า ก็หากจากไป ขณะในพร่ำอันไหน จ่าบ้านเขาหันว่า เฮ้ย จายหลามหนุ่มน้อย จื้นจ้อยหัวเขียว สู่เขาเตียวมาฮอด สองเจ้ายอดจุมใจ๋ เขือสู่ไปในนี้ บ่ฮู้ตี้ตังต๋าย บ่ฮู้ตี้ตังต๋าย เหตุสันใด หัวก็บ่ขูด สู่เป๋นลูกใผจาหา จ่าบ้านจ่าเอิ้นกล่าวสองหน่อเจ้ากุมมาร ว่าขอไหว้วานจ่าบ้าน ขอป้อนั้นคุณนา กับสายต๋านอนเนา บ่ฮู้เก๊าฮู้ป๋ายอันใด ก้อยบอกดู ตู่คนบ้านนอกลงมา ปอใค่จะบอกหื้อ เล่าหื้อได้ใจ๋ ของไฟฟ้าตังหลายไว้อาลัยจู้ผู้ สองเจ้าบ่ฮู้ได้ฟัง ก็ตอบจ๋าเล่าว่า จะนางเจ้าได้ต๋ายกี่วันไปล่วงหน้า ถามนายจ่าสับปัน ส่วนนายอันจ่าบ้านก็ปากต้านกำจ๋า ว่าวันว่าเมื่อเจ้า ถูกงูเห่าขบต๋าย ก็มีไปยังอี้ สองเจ้านี้หันความว่าต๋ายมอก วันนี้เล่ายังบ่เน่าเปื่อยเหม็น อย่าเคืองเข็ญลำบาก ข้านี้หากเกยยา คนต๋ายกาไปได้ 7 วัน ควายเป๋นหมาย ข้าอย่าหื้อคืนฮอด อันเจ้ายอดสุริยา กับเจ้าจันทา ข้าน้องเนา อู้จ๋าเล่าฟังปันนา นายจ่าบ้านกาละนั้น นายจ่าก็ว่าหากมีจริง ขอเป่าปิ๊งลูกเจ้ามาอยู่เฝ้าเกหา วันพูกนาป้อจ๋า This sound is processed by Stereo Tool. Go to stereotool.com. ตั๋วนายลูกหล้า ฮ้องตั๋วข้าว่าป้อ เอาไปต่อสายต๋า กับพญาเอกอ้างหื้อต๋ามกำมานี้เต๊อะรัตติยา ในเมื่อกลางคืนนั้นแจ้งรุ่งสายฟ้าปุ้งแจ้งใส อันตั๋วนายจ่าบ้าน ก็ปากต้านเอิ้นหา ว่าสองบุตตาลูกป้อเอาผ้าห่อครัวทรง เครื่องธรรมมาลงผืนใหม่ เอามาใส่ย้อมก๋ายสององค์จายลูกฮักแล้ว จวนจักไปหาต๊องปาลาโขงเขตไปน้อมเกตเกสี ก้าวกำดีหวั่นไหว องค์ป้อท้ายพญาว่า ข้านี้นาจ่าบ้านปาลูกย้านสองจาย มาถวายพระบาท เพื่อน้อมกราบฮักษา องค์ธิดาเต้าเจ้า อันต๋ายเล่าเมื่อมรณะมาก่อน เจ้าลูกอันได้ผูกไขจ๋า จื้อสุริยาปี้อ้าย ส่วนน้องไท้จันตะขาด ขอสงหาคุณนา หื้อใส่ต๋าลูกเต้า ข้าบาทเจ้า อย่าก้อยแลนา โสราจารย์ ว่าพญาสิงโห ก็โกธาเดือดว่า มึงไอ้เด็กข้ามึงนี่นา อวดอาจมีอำนาจ ลือชาเป๋นนะหมอยาดังอั้น ปากบ่เสียงยังน้ำนม สู่สองคนว่าแต๊ ก๋านจ้วยแก้ดังหมายอันใส่ใจ๋ลูกหลาน กูจักต๋าพันนั้นนา กับองค์คำนางนาฏฟื้นได้จากตางต๋าย กูปันหมายฟ้าสัตว์อันวิราชใส่สี ยกปุรีเมืองกว้างเงินคำนั้นต๋ามใจ๋ จักปันไปกู้สิ่ง กับยอดยิ่งบุตต๋าเป๋นสายาร่วมข้าง ก๋านเมืองนั้นมุสาอาจสัญญาปงขาดกกขอขาดบาดเดียว สมสารเหลวตังกู้ บ่หื้ออยู่นานไปนั้นจะ ยามนั้นนา สองเจ้าฟังกำเล่าพญา บ่เววาสักหน่อยนา ซ้อยลอยยินดีว่ากั๋นมีตี้ว่า พระเจ้าฟ้าใค่ปาน ขอจากกำแห่งเต้าอันเป๋นเจ้าทรงเมือง คนนั้นเนืองอดเอา ได้ฟังเจ้าจ๋าใค่ ต่างก็ไหลมาผ่ออันเจ้าหน่อปันธานั้น สิ้นเสียงแห่งกำจ๋ากล่าวสองหน่อเต้าบุญนำ ก็บอกกำเจ้าฟ้าว่า หื้อเกียรติดาแต่งดาแต่งห้างแป๋งพระกังเจ็ดจาน ล้อมเจ้านั้นสองขากับธิดาแห่งเจ้า อย่าหื้อเข้ามาหัน หื้อได้ฟังเสียงก้องครบถ้วนต้องสามตี้นั้น คือนารีแห่งต้านฟื้นคืนนา แห่งต้านฟื้นคืนนั้นตันต๋า หื้อเกียมดาหมู่แห่ ปาดก้องแส่สิ่งกอง ตังฟ้องลูกฟ้อนอันนะแต่ก่อนอย่ามา ขอพญาต้านเจ้าจุ่งฟังเล่าต๋ามลายแด่เต๊อะ ตามัตถังปะกาเสนโต สัตตาอันว่าพญาอันว่าสัพพัญญูพระพุทธเจ้า ได้จ๋าเล่าไขปันยังนิยาย บ่ตันไปแจ้งฟ้า ก็แสงเตสนาว่ายามเมื่อเจ้าสุริยาผู้ปี้ ก็บอกจี้ปันหมายหื้อใส่ใจ๋น้องลาว่า จุ่งหยุดท่าตี้กอง เจ้าก็ลองไหว้หวาดเอายาใส่ปากมุกขังเจ้า แล้วก็ย่ำเกี้ยวขากเอาใส่ปากนางญิง สุดจะติ่งต้วงได้หายใจ๋มาสอดสอด เจ้าแล้วก็หยอดถ้วนสอง เนตรต๋ามนฟื้นแจ้ง ครบเตียมแทงสามหนสวรรค์ ต๋ามนน้องเนาลุกนั่งเล่าปากจ๋า เจ้าจันตะขาผู้น้องก็สัตย์ก้องเสียงดัง คนในวังลุกเหงื่อพ่อง แล้วก็ยืดเยื้อผ่อ กำนั้นหน่อสายต๋า ก็ตี๋ผ่ากลางเปิดหนัง ก็ประเสริฐสุทธาจา เดินออกมาจากหั้น เจ้าป้อนั้นใจ๋ดี สั่งมโหรีปัดก้อง น้อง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 ติงน้องลุกฟ้อน เป๋นสายตังมีใจ๋จื่นชูคนเล่า เป๋นสายว่าตั๋วนายน้อยหน่อบุญมาต่อ ตันต๋าอันธิดาลูกเต้าต๋ายไป เล่าฟื้นมาพ่องกับปากั๋นไหว้อุ้มหอบได้เจยจม คนนาโสสนเก่าอู้ก็มีอยู่แลนา ยามนั้นกาป้อเต้าก็เหยือกยาวยินดี จักยกธานีป๋งขาดอนุญาตป๋งปั๋น ส่วนจอมทันนาฏน้อย ก็ตอบถ้อยกำไปว่า ตั๋วน้องลูกน้อย ตุ๊กต๋ามก้อยเครื่องขี่ ป้อแม่มีก็บ่ฝาก ไล่ข้าหากจากเกหา คนปัญญาต่ำไต้ บ่เปิ้งได้นั้นเนือง กำขี้เคืองเปิ้นกล่าวว่า เป๋นเจื้อเจ้าคนหาญ เหมือนพระจันทร์อยู่ฟ้า ส่วนลูกหล้าต่ำก้อย เต้าหิ่งห้อยดงดำ บ่สมกำเปิ้นอู้ คนใดจักฮู้ จักมาจ๋าจัดเจื้อกาตั๋วต่ำ ใค่เตียวจันทร์ยังหงส์ ขอพระองค์เป๋นเจ้า อย่าใค่กล่าวยกยอบาปเปียงขอบ่น้อย จักต๋ามก้อยกิ๋นหัวข้าบาดกั๋วแต๊เล่า พระเป๋นเจ้าจุ่งวางแลนา ส่วนสาลีสุดจ๋า น้องนาฏนางละก็หาได้ฟัง ก็มีโศกังโศกเศร้าว่า ปี้เจ้าสุริยาบุญ สองเฮารา มารอด อันนาฮอดมาเติงเจ้าบ่ดีเคิง ใค่ได้ตั๋วน้องไท้เป๋นผี เพราะว่ามีบุญเก่าได้ปี้เจ้าจ้วยจา ส่วนสุดจ๋าน้องไท้ขอน้อมไหว้ถวาย ขอมอบก๋ายฮับใจ๊ เพราะบุญใหญ่ดีหลี ความสุขมีกับเจ้า พระป้อเต้าปงปันผิดสัตย์ จังว่าไหว้ฝูงไพร่ไตรประจา เขามาจ๋ากล่าวถ้อยกำใหญ่น้อยจักมีมา ขอเต๊อะนาเจ้าปี้จุ่งอยู่นี่ต๋ามลาย เป๋นกำหมายสั่งป้อ ป้อสั่งขอปี้นั้นจุ่งฟังเอาเต๊อะนา ยามนั้นสุริยา หน่อไท้ นี้ก็ฮับได้ต๋ามกำ พระองค์คำนั่งเกศอภิเษกจอมขวัญ หื้อร่วมกั๋นห่อห้อง เป๋นกู้ป้องเตรียมชิง ฝูงจายญิงน้อยใหญ่ต่างก็ได้สุขใจ๋ คนตังหลายน้อมหน้าได้เจ้าฟ้าของเมือง เสียงนั้นเนืองตื่นต้องจัดก๋านก้อมมีหลาย ขับเพลงใหญ่ซอจ้อย คนใหญ่น้อยม่วนงัน ฟ้องละก็รำเจิงดาบตบมา ผับร้องเจิงตี๋มองเสิง แหนแห่ไปค่อยแผ่เวียงใจ๋ ฝูงนางในแอ่นฟ้อน ขับอื่นอ่อนละก็ลงใหญ่ คนเป๋นสายเป๋นเส้นมาม่วนเล่นอุ่นงัน ครบ 7 วันเป๋นมอกอันเจ้ายอดใจ๋ต๋าได้ปรับดาวิเศษ อดิเรกทูลขวัญนาสีนางนวลสุดทาจากับสุริยาหนอดเต้า หื้อเป๋นเต้าเวียงใจ๋ ก็มีวันนั้นแลนา นี้ติดตาง ขียาสังวรนาวิเศษจา ห้องเหตุลำนำสององค์คำหนอดเต้าสุริยา ปี้เจ้าบุญใผได้ใส่ใจ๋เมียมิ่งอยู่สร้างสิ่งกาดสี ก็ยังมีบทหน้าขอปู๋ปาดาฟัง ผูกนี้ยังไปแจ้งก้อยฟังแถงไปลุนแลนา จันตาขาผูกถ้วนสี่ ก็บังคมสมเร็จเสร็จแล้วต๋อนนี้ก่อนแล ผูกตี้สี่ ลำดับลำดากล่าวเถิงเจ้ากุมารสุริยะกับจันตะ ได้ความอนุเคราะห์จากยักษ์สองเฒ่าเอามาป่อย กั๋นนั้นก็หลงมาเมือง มาตี้เมืองกาสีเนาะ มาหลงตี้เมืองกาสี ในขณะนั้นเมืองกาสี มีลูกสาวเจ้าพญาจื้อว่าน้องสุทะจา อายุได้ 16 ปี๋ แอ่วต๋ามดงลีป่าไม้ เตียวไปเตียวมาในขณะนั้น ไปเก็บดอกไม้ เลยลืมตั๋ว ไปก๋ำใส่งู งูก็ตอดเนาะ เมื่องูตอดตั๋วแล้วก็สติก็เลยฟุ้ง จิตแตกฟุ้ง ปิ๊ดแล่นเข้าสู่หัวใจ๋ สลบต๋ายมา หั้นคนก็ไห้กั๋นวุ้ยวุ้ยวายวาย โอ้ ต๋ายแล้ว ลูกเจ้าพญาพระธิดาสุทธจา โดนงูขบเด้อ ไห้กั๋นบึดๆ ปัดๆ เจ้าพญาวะโห เนี่ยนะ จื้อเปิ้นว่านะ เจ้าพญาระโห ก็ว่า โอ้ ตี๋อกซกต๋นไห้ว่า โอ้ย หาหมอดีมาใส่ หาหมอมายา คนใดมาก็ดี แก่กำปาก หากว่าย่ำได้สักคน นางก็เลยลวดต๋ายแต๊สละหล่า ต๋ายในขณะนั้น คนตังหลายก็โศกเศร้าโศกา พญาก็ว่า โอ้ ลูกข้ายังหนุ่มยังน้อย ไห้หอนวอนตุ๊กข์ ว่าลูกข้าต๋ายดังอี้ ธรรมเนียมฮีตโบราณ เมื่อมีก๋านต๋าย ลูกเจ้าลูกพญา หรือว่าพญาเจ้าฟ้าเจ้าแผ่นดินต๋าย หื้อขูดหัวหมดเน่อ ญิงก็ขูด จายก็ขูด หล้าเอกหล้าอ่อนขูดหมด ป้อหอป้อเฮียนขูดหัวหมด อย่างตุ๊เจ้าต๋าองค์ต๋าอังเนี่ย ในกำธรรมว่าขูดหัวหมด เหมือนกับจี ถามแม้แต่หวีก็บ่ได้ใส่ บ่ได้ถามหาเนี่ย กำนั้นก็ผ่านไปเนาะ สองกุมารหลงมาเมืองกาสี ก็หันใส่คนตังหลาย หัวหมดต๋าองค์ต๋าอังก็ใค่หัวนี่ บ้านนี้เมืองนี้อย่ามาหัวหมด หัวหลอกหัวล้านนี่หมด เป๋นแต้มหยังกั๋น คนตังหลายหันไอ้สองคนหัวดำแม่ หัวเขียวไว้ โอ้ ไอ้หล้า มึงลูกบ้านไหนเมืองไหนมา คนบ้านไหนจองได้ ฮู้ฮีตฮู้ก้องเดี๋ยวนี้ โอ้ เปิ้นขูดหัวกั๋นเสี้ยงบ้านเสี้ยงจอง ขูดเพราะสาเหตุหยัง ก็เลยถามเจ้าสุริยะกับเจ้าจันตะ ขูดด้วยสาเหตุหยัง โอ้ เตื้อหน้าไปถามแก่บ้านจาบ้านว่าเต๊อะ เออ เปิ้นตึงจะบอกหื้อไป หื้อเปิ้นขูดหัวเฮียน เดี๋ยวคนใดบ่ขูดหัวต๋ามกำสั่งเจ้าพญา จะคอปุ๊ดออกจากบ้านเน่อมึงเฮ้ย เนี่ย สองกุมารก็เลยไปหาอันผู้ฮักษาจาบ้านนะ พระเป๋นเดี๋ยวก็ป้อแคว่น นี่นะ ป้อแคว่นหรือว่าป้อแก่ ก็เลยว่า โอ้ ลูกเหย หลานเหย จะหื้อป้อขูดหัวหื้อสูลุกบ้านไหนเมืองไหนมากั๋นเล่ากะ โอ้ ว่าข้านี่ทนทุกข์คนยาก ออกจากเมืองจ๋ำปา ป้อแม่ไล่บุบไล่ตี๋หนีไปจ้วยเมืองยักษ์ มาจ้วยยักษ์ โอ้ สูนี่เป๋นหมอยากะ ละอ่อนหมู่นี่ อายุได้เต้าหื้อ โอ้ ผมอายุได้ 16 น้องหล้านี่ได้ 13 อยู่ เนี่ย หนีออกบ้านมาได้หลายปี๋แล้วลูก โอ้ ว่าดีว่าแต๊ สูยาคนได้กะ โอ้ 7 วันขนาดเน่าไก่ต๋าสวดต๋าปน น้ำหนองปอไหล น้ำเลือดปอไหล ราคายังยาได้ หม่องอี้ไปกั๋วหยัง แล้วลูกเจ้าพญาต๋ายได้กี่วัน ก็ต๋ายได้ 3 วันแล้วนะ ต๋ายได้ 3 วันน่ะ เนี่ย สวรรค์น่ะ กาไลไป 3 วันน่ะ โอ้ มันยาก กำว่านายจาบ้านได้ยินว่ามันยากจะอั้น โอ้ อันหื้อฮ้องป้อนะ หื้อฮ้องป้อแก่ป้อจาเนี่ยว่าป้อเน่อ วันพูกป้อจะปาไป เข้าในสวนในว่องในเวียงก็จะไปหื้อยา ลูกเจ้าพญา พุทธสูยาได้นี่ โอ้ เอาเต๊อะนะ เป๋นดีมีกิ๋นกั๋นแล้วกั๋นเต๊อะ เอี้ยลูก กั๋นนั้นก็ปาไปกะ นายจาบ้านก็เข้าไปสู่ต๊องพระโรง ก็ไปเถิงต๊องพระโรงก็ตี๋ก๋องฮ้องเอิ้นละกะ โอ้ มีเสียงคนเป่าก็ ใผตังใดลุกตี้ไหนมา แก่บ้านลุกไหนมา โอ้ ข้าจะเอาหมอยาน้อยมาฮักษายาคน ลูกเจ้าพญา พระธิดาสุทธจามีตังใดต๋ายไป 3 วัน โอ้ อย่ามาพูด อย่ามาว่า ของจะอี้ของเล่น หมอใหญ่เปิ้นยาคนมาสักเต้าหื้อยังยาบ่ได้ อู้ดีแต่กำปาก ถ้าว่ายาบ่ได้กูโกกคอนะ ไอ้พญาราหูก็เลยว่า โอ้ เอาเลย ถ้าว่าอันกับผมเนี่ย ถ้าว่าผมเนี่ย สองปี้น้องนี่จ้วยยาลูกพญาบ่ได้ เอาเลย จะยอมเอาหัวฮ้องขอน หื้อเอามีดกกเกิ่งเลย ถ้าจะบ่ดิ้นต้วง ก็ถ้าว่าผมฮักษายาได้แล้วเป๋นจะใด โอ้ กูจะยกบ้านยกเมืองหื้อเลยเกิ่งนึ่ง อ้อ นี่ลูก ปันถนันกั๋น คนตังหลายกั๋นไหลมาลุ่มลุ่มลุ่ม ถ้าเป๋นเดียวกั๋นลงเฟซลงไลน์ประกาศเนาะ หน้าฟีด หน้าฟีด หน้าข่าว เออ คนกั๋นไหลมากั๋น โอ้ ถ้าจะหื้อค่ายานี่นะ เอาผ้าแดงเจ็ดจั๊น ผ้าขาวเจ็ดจั๊นมากั้งไว้เน่อ ป้อพญาเน่อ แล้วเอาก้องเอาก๋องมาไว้ปางข้างนี้ เออ เดี๋ยวถ้าว่านางฟื้นมานะ หื้อตี๋ก้องตี๋ก๋อง ตี๋แห่ แห่มโหรีปัดก้องน่องๆ น่องๆ เลย ถ้าว่าแห่แล้วแสดงว่านางนี่ฟื้น เห็นลูก ขนาดกะเยียะแต๊กะ ต๋ามกำสัจจะ นางก็เข้าไปยา กำนั้นก็เข้าไปยากำแรก เออ เข้าไปยากำแรกก็เกี้ยว เกี้ยว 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 เกี้ยวยาเข้าใส่ เออ เจ้าสุริยะ ผู้เป๋นปี้อ้ายลูก เกี้ยวยาเข้าใส่มุขะ หรือว่าเข้าใส่ปากกำแรก กำนั้นเกี้ยวใส่ เกี้ยว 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 เข้าปูดเข้าใส่ หายใจ๋เข้ามา อัสสาสะ ปัสสาสะ กลับคืนมา หายใจ๋เข้า หายใจ๋ออก โซ โซ โอ้ ตี๋ก้องครั้งแรก ปุ้ย เอาพญาก็หูตั้ง มันตี๋ก้องนี่หยังนะ เยียะลูก ขนาดก็เกี้ยวเข้าใส่รอบตี้สอง ขนาดมืนต๋าได้ลูก ต๋าขาวต๋าดำไหลไปไหลมาได้ เกี้ยวใส่กำตี้สาม ลุกนั่งจุ่มปุ่ม อู้ละ โต โต เสด็จปี้เป๋นคนตังใดตี้ไหนมา น้องขอไหว้ขอกราบเต๊อะ น้องปอต๋ายจิตไหลไปอยู่ห้องปู๊น โอ้ ไปอยู่ปู๊นน่ะ ศาลาเก้าห้องละ บัดเดี๋ยวนี้น้องได้ฟื้นนะ เป๋นคนพากังกะตี๋ออกมา มโหรีล้มเอาเล่นน้อย แล้วพญาหันก็ดีใจ๋ คนตังหลายก็อุ้มหกอุ้มห่อน อุ้มหงอุ้มหง ดีอกดีใจ๋ว่าลูกพญาฟื้นได้เป๋นคน โอ้ อันนี้เป๋นบุญ เป๋นบุญแต๊ เป๋นหยัง เป๋นหยัง ป้อจะหื้อมัดมือเอากั๋นเหีย เป๋นลูกเป๋นเต้า อ่ะ อยู่กับพระนางสุทธาจา โอ้ ไปได้หยัง เปิ้นเป๋นแสงพระจันทร์ เฮามันหิ่งห้อย ข้านี่เปิ้นมีบ้านมีจองเน่อ อันเจ้าพญาเฮ้ย โอ้ กะนั้นนางสุทธาจาก็มาน้อยอกน้อยใจ๋ว่า โอ้ หันว่าข้าเป๋นคนต๋ายซากผี ยาแล้วจะหนีไป บ่ใจ้ก้า กะเยียะหยัง เอ๊ะ ข้าก็ตึงฟ้อมอกฟ้อมใจ๋เลอะ จะเป๋นลูกเป๋นเมีย ตุ๊กจากมันหยัง จากหยังมันหยัง ป้อข้าเป๋นเจ้าฟ้าเปิ้นเปิงใจ๋ คนใฝ่ใต้ตังหลายเปิ้นก็ยินดี โน่ ได้หมอดีไว้กับบ้านเขาก็จะมายากะ เอาลูกพญาแหลกไว้กะ เอ๊ะ กะ โอ้ กะนั้นกะคนตังหลายกะโห่ก้องร้องเอิ้นกะ เออ เออ เอาเน่อ เอาเน่อ เนี่ย ดีอกดีใจ๋ได้ พญาใหม่ เป๋นสิ่งตี้ดีอกดีใจ๋แก่เจ้าสุริยะ ก็ได้ยานางสุทธาจา เมื่อได้ยาแล้วปุ๊บ ก็ได้ครองบ้านครองเมือง เป๋นตี้ดีอกดีใจ๋แก่คนตังหลาย เนี่ย อี่ป้ออี่แม่ นี่เล่าเถิงผูกตี้สี่ เรื่องหน่อพระพุทธองค์ หน่อพระเจ้าปางเมื่อตุ๊กข์ ตกระก๋ำลำบาก ได้มาฝาก ได้มาจ้วยสองครั้ง สามครั้งนะ ครั้งแรกจ้วยแมงอีก๋านะ อีก๋า ก๋าอันนี้ละกุนปายักษ์มากิ๋น เมื่อจ้วยยักษ์ได้ ยักษ์ก็ฮู้กุน ยอมหื้อสองกุมารเนี่ยเป๋นอาหาร กานั้นก็จ้วยได้ ก็คือมาจ้วยลูกเจ้าพญาเมืองกาสี เมืองกาสีก็ได้จ้วย เป๋นบุญเป๋นกุศล อันเนี้ยเปิ้นว่าก๋านชุบชีวิต ก๋านหื้อธรรมะ ก๋านหื้อสิ่งตี้ดี ก๋านจ้วยเหลือคน ก๋านต่อชีวิตกับก๋านฆ่าชีวิตมันจะเหมือนกั๋น อี่ป้ออี่แม่เนาะ ปาณาติปาตาคือก๋านฆ่าสัตว์ฆ่าสิ่ง โลกฆ่ามดฆ่าแมงอะหยังกระจ่าง นี่คือก๋านทำลายชีวิต ก๋านต่อชีวิตก็คือก๋านไถ่ชีวิต อย่างเฮาหันนกหันหนู หันเปิ้นเอาป๋าเอากบมาฆ่า เฮาบ่อยากหื้อเปิ้นฆ่า เฮาก็เสื้อไถ่ชีวิต ก็ต่ออายุก็เหมือนกั๋น อี่ป้อแม่ มันก็ดีเหมือนกั๋น สิ่งหมู่นี้ มันจะต่ออายุเฮาก็เหมือนกั๋น สานสืบจะหูราจะต๋าเนี่ย สืบอายุหื้อสัตว์ สัตว์ก็จะอำนวยอวยพรหื้อคนเฮาก็เหมือนกั๋น อี่ป้ออี่แม่ ได้ฟังสิ่งหมู่นี้ก็เป๋นตี้เตือนอกเตือนใจ๋ เป๋นสิ่งตี้สบายอกสบายใจ๋คนเฮา เกิดมาก็ย่อมมีก๋านเกิดแก่เจ็บต๋าย อย่างอาตมาภาพว่าไปตะกี้น่ะ อันนี้มันเกี่ยวกับหน่อโพธิสัตว์ เปิ้นต๋ายแล้วฟื้น เพราะว่าหยัง บุพกรรมสองคนเนี่ยเปิ้นจะมาหากั๋นลูก ถ้ามีบุพกรรมร่วมกั๋น จะบ่ได้เป๋นครองกู้ครองเรือนตวยกั๋น ก็อยู่ยากไปยากเหมือนกั๋นเนาะ อี่ป้ออี่แม่ นี่เป๋นสิ่งตี้เฮาควรได้พิจารณาสิ่งอะหยังต่างๆ นะ เกิดขึ้นมา อุบัติขึ้นมาในโลก เกิดแก่เจ็บต๋ายเป๋นเรื่องปกติ สิ่งนี้องค์พระพุทธเจ้าก็ได้ชี้แจ๋งแถลงไว้แล้ว หื้อเข้าใจ๋ว่าคนเฮาเนี่ยมันเป๋นไปย่อมต๋ามกรรม กัมมุนา วัตติ โลโก เปิ้นว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมดี กรรมชั่ว กรรมฮ้าย กรรมไม่ กรรมอันบ่ดี กรรมจะเป๋นความตุ๊กข์เข็ญ ความปาเป๋นหื้อความตุ๊กข์ยากย่อมจักบ่หนีจากตั๋วเฮา เฮาทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว อย่างเอี้ย อี่ป้ออี่แม่ได้ฟังแล้วก็เกิดความสติปัญญาดีเนาะ โอ้ เมื่อแลงนี่พ่องก็เยียะแลงแป๋งกิ๋น เข้าบ้านเข้าจองก็เป๋นเวลาอันสมควรเนาะ อี่ป้ออี่แม่เนาะ เป๋นเวลาอันสมควร เป๋นเวลาอันตี้ได้กระทำ ก๋าน เปิ้นฮ้องว่าก๋านเลี้ยงชีพด้วยสังขารเนาะ เลี้ยงสังขารกับก๋านกิ๋นข้าวกิ๋นน้ำ กิ๋นข้าวกิ๋นน้ำก็หาอาหารจิตอาหารใจ๋ในก๋านฟังธรรม และอาหารตางก๋ายก็คือกิ๋นน้ำเข้าไป สิ่งตี้น้ำดีๆ กิ๋นข้าวป๋าอาหารสิ่งตี้ดี บริโภคสิ่งนั้นย่อมเกิดขึ้นมาดี อี่ป้ออี่แม่ได้ฟังน้ำฟังธรรมแล้วนะ อาตมาภาพได้เล่าบรรยายมาเถิงผูกตี้สี่ ก็สมควรแก่เวลาเนาะ เพราะเวลามันยามค่ำยามแลง นี่ก็แดดแช่แล่ไว้นะ แดดบดๆ มา 2-3 วัน ก็หนาวมา 2-3 วัน ก็หนาวดุงฤดู ก็ฮักษาสุขภาพกั๋นเนาะ อี่ป้ออี่แม่ คนเฒ่าคนแก่ บ่ว่าเปิ้น บ่ว่าตั๋ว ครูบาอาจ๋ารย์สังฆเจ้า เดินเตียวตางเตียวต๋าซ้ำฮ้ายเนาะ ก๋านงานบ่ได้อยู่ได้ยั้ง ก็ย่อมจะเป๋นไปต๋ามสภาพ เฮาทำงานมันหนัก มันก็ย่อมจะหนักกับภาระและสังขาร เฮาเบามัน มันก็จะเบาเฮา เฮาจะไปเข็ญกั๋นไป ว่าเฒ่าแก่แหล่หมุนมันแล้ว เฮาก็ป๋งไปพ่อง ยามหนุ่มยามก๋ำก็สู้เขาได้นัก เปื้อลูกเปื้อเต้า เปื้อตั๋วเก่า เปื้อสังขาร เลี้ยงชีพเลี้ยงต๋น เฒ่ามาอันตี้วางได้ป๋งได้ เฮาก็ป๋งไป เอาธรรมะเป๋นตี้จั้ง เอาธรรมะเป๋นตี้เปิ้ง สิ่งนี้ก็จะเป๋นข้อตี้ควรยึดปฏิบัติไว้เนาะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลา ในนาฬิกาอาตมามันเตือนต๋ามนั้นนะ อาจจะเต้ากั๋น ก้ำเต้ากั๋นเหาะ ก็หมดเวลาเนาะ อี่ป้ออี่แม่เนาะ ได้ฟังธรรม จันทคาปูจีเนาะ สำนวนอาตมาภาพ ก็ฟังกั๋นไปแหมต่อศุกร์หน้าเนาะ ถ้ามีเวลา ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายเนาะ ปี้น้องญิงจายคนฟังต๋นหน้า จะขอลาไป ป้อลุงแม่ป้า หมดเวลาต๋อนนี้ หมดเวลาต๋อนนี้ สวัสดีเจริญพรเนาะ ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายนะ ปี้น้องญิงจายคนฟังตั๋วหน้า จะขอลาไปป้อลุงแม่ป้า หมดเวลาเต้านี้ หมดเวลาเต้านี้ สวัสดีเจริญพรเนาะ ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายนะ ปี้น้องญิงจายคนฟังตั๋วหน้า จะขอลาไปป้อลุงแม่ป้า หมดเวลาเต้านี้ หมดเวลาเต้านี้ สวัสดีเจริญพรเนาะ ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายนะ ปี้น้องญิงจายคนฟังตั๋วหน้า จะขอลาไปป้อลุงแม่ป้า หมดเวลาเต้านี้ หมดเวลาเต้านี้ สวัสดีเจริญพรเนาะ ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายนะ ปี้น้องญิงจายคนฟังตั๋วหน้า จะขอลาไปป้อลุงแม่ป้า หมดเวลาเต้านี้ หมดเวลาเต้านี้ สวัสดีเจริญพรเนาะ ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายนะ ปี้น้องญิงจายคนฟังตั๋วหน้า จะขอลาไปป้อลุงแม่ป้า หมดเวลาเต้านี้ หมดเวลาเต้านี้ สวัสดีเจริญพรเนาะ ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายนะ ปี้น้องญิงจายคนฟังตั๋วหน้า จะขอลาไปป้อลุงแม่ป้า หมดเวลาเต้านี้ หมดเวลาเต้านี้ สวัสดีเจริญพรเนาะ ถ้าว่าบ่ตรงกับงานตี้ไหนเนาะ อี่ป้ออี่แม่เนาะ หมดเวลาแล้ว คนฟังตังหลายนะ ปี้น้องญิงจายคนฟังตั๋วหน้า จะขอลาไปแม่ป้า หมดเวลาเต้า